సార్ మన స్టేషన్ పరిధిలో ఏదో శవం ఉందని ఇన్ఫర్మేషన్ వచ్చింది సార్. నేను పోలీస్ స్టేషన్లో ఒక కానిస్టేబుల్ మాత్రమే మీ భర్త మిస్ అయిన అదే రోజు ఆగస్ట్ 22న మా నాన్న శవమై కనిపించారు. నాకు నిజం కావాలి బాబాయ్, మా నాన్న ఫైల్ ఎలా మిస్ అయింది బాబాయ్? ప్రమాదాన్ని కొని తెచ్చుకుంటున్నాం, జాగ్రత్త. సమాజంలో ప్రతి నిజాన్ని ఒక అబద్ధం అనే ముసుగు కప్పాలని చూస్తూ ఉంటుంది. ఆగస్ట్ 22న అసలు ఏం జరిగింది? తప్పు చేయటమే కాదు, తప్పు చేయాలన్న ఆలోచన వచ్చిన ఇదే. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.